कोई सच्चा आदमी नहीं है, सब चोर है, सब चोर है, सब चोर है, सब चोर है। जूता चोर है, मोजा चोर है, तेना चोर है, बालिश चोर, सब चोर है, चोर चोर है, चोर चोर है, चोर चोर। कोई सच्चा आदमी नहीं है, सब चोर है, सब चोर है, सब चोर है, सब चोर है। जूता चोर है, मोजा चोर है, तेना चोर है, बालिश चोर, सब चोर है, चोर चोर है, चोर चोर है, चोर चोर। कोई सच्चा आदमी नहीं है, सब चोर है, सब चोर है, सब चोर है, सब चोर है। ও সোনা মাই, ও মাই গো, ও মাই, ও মাই, মাই, ও সোনা মাই, মাই, ও মাই। অইছে না, অইছে না, অইছে না, অইছে না, অইছে না, অইছে না, অইছে না। কার অইছে না? অইছে না। ইলা অইছে না। কইলাম নে স্যার। এরারে দিয়া তো কুনু কাম অইতো না। বউত ভাবে বুঝাইলাম। ঘটনার আমি সামনে নজর কই। মনো করিলাও তুমি ধরা খাই দিছো। ধরা খাওয়া বাদে স্বাভাবিকভাবে উত্তম মাধ্যম অইবো। অইবো না? হ্যাঁ, অইবো তো। মনো করিলাও অউ লাত আনছে, মানে লাতর বাতাস এখনো, ফাওর বাতাস এখনো তুমার শরীলো লাগছে না। তুমি চিক দিবায় কিলা জানো নি? ও মাই গড! জুরে। চাচা, লাগের মরি যাই, মরি যিবো, মরি যিবো। ওই, ও, কিন্তু লাত পড়ার আগে। চাচাজি, মনো করুক্কা আমারে দুইজনে ধরিলছে, দুইজনে মারে। ই সময় কিতা আমি জুরে চিল্লানি দিতাম নি? জুরে চিল্লানি হুনিয়া যুদি আরো দুইজন বলন আইও, তে তো চাইরজন অইযিবো। মাইর যুদি আরো বেশি চাইরটা বলন পড়ে। দূর সিধার বাইচ্চা। এই, জি? ফাটার বাইচ্চা। ওগুলো খান্নারিত একটা থাবা মার। না, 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 খানারিত না। খানারিত যুদি মারো না, তে কিছু তো খাল অইযায়, তে পরে আবার রিস্ক অইযিবো। ওই, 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 পয়েন্ট, পয়েন্ট, সুন্দর পয়েন্ট। ফিটিত মার, গর্দনাত মার, গর্দনাত। যা, যা, টাস করি, টাস। এই। এবলা হুন, আমার মুখে চা, হিগুর মুখে চাইস না। ইবা চাস না, দাঁড়াইছে বললা। ঘটনা অইলো, মনো করলা দুগ্গে ধরা যেতা, 20গুয়ে ধরা অতা, সমান কথা। যুদি 20গু আয়, মানুষ যত বেশি আইবো, ইনো কিতা অখানে চুপ মারা থাকবো নি? দুই তো বালা মানুষ থাকবো। বালা মানুষ থাকবো। মানে মন বালা মানুষ তো থাকবো। এরা কইবো বুলে, "এই আর না পারে না।" বুঝছো না বিষয়টা? আর মানুষ যত বেশি অইবো, তত মাইর তুমি কম খাইবা। প্রশ্ন করো, প্রশ্ন করো কিলা? কিলা? কারণ অইছে, 20 জনে আত কয়খান? 40 আত। 40 আত। 40 খান আত। 40 খান আত একলগে তুমার বডির মাঝে আইবার চিন্তা ভাবনা করবো। তখন তারার আতে বাড়ি বাড়ি খাইয়া দেখা যাইবো তুমার স্পিড ওরে যে তুষির গতিটা কমি যিতো পারে। বুঝছো না বিষয়টা? এরলাগি তুমি চিৎকার বাড়াই দিতে অইবো। মানে মনো করলা ফাওর বাতাস আইবার আগে হালকা গিয়া বাতাস লাগে, "ও মাই গো, মাই গো, মাই গো, মাই গো, মাই গো।" ই গেল একটা। বুঝছো না বিষয়টা? উল্টা সাইড থাকি আবার আইবো। অউ যে মনো মাই গো, মাই গো, মাই গো কইয়া গেলে, অউ রেশো গেলে, অন থাকি আবার শুরু করবা। আব্বা, আব্বা, আব্বা গো, আব্বা গো। আব্বা কওয়ার দরকার নাই। আব্বা কইতে কেনে? হিগু তোর বাপ নি? ফাটার বাইচ্চা, মারমু সিনার মাঝে। তুই আয়, তুই ফুত। তুই ফুত। আমি তো হিকিলিছি। ফুত। আরে বা। এই, এই, এই। এই, তুই বা, ইলা না, ইলা না। চাচায় কইছইন নি তুই মাতে? চাচায় অন্যতা কইবা। ব, ব, তুই ফুত, ফুত। আমার অফিসলা করছিলাম নি, তুই ফুত না, ফুত না। চাচা, কুনান উঠতাম? মারো মাছ ফিটিত। এ ভাই, এ ভাই। মুর কর, ও ভাই, মুর কর, মুর কর। ও ভাই, ও ভাই রে, ও ভাই রে, ও ভাই রে, আমি, ও ভাই রে। অইছে, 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 বল। চাচা, আমি তো ফাঁস তুই, ফাঁস। তুই ফাঁস, তুই দিয়ে অইব। যাই হোক, এই সুরা বাচ্চা, অনা, অনা বল। ই তিতকিনা হয়ে গেছে, কিতা কথা? তিতকিনা? দেখি তিতকিনা, দেখি তো। এই, তোর নাম কিতা? রোহিত। কিতা? রোহিত। রোহিত, রোহিত, রোহিত। রোহিত? ইটা তোর মা বাপে রাখছে না তুই রাখিছস? মা বাপে রাখছে। মা বাপে রাখছে নি? মা বাপ আছে নি? এইগুলো কই থাকি আনছো? বাজারো দেখি খালি ঘুরাঘুরি করে, প্রত্যেকদিন খালি বাজারো থাকে। পেটর ভুকে সিঙ্গারা টিঙ্গারা রুটি চুরি করিয়া লইয়া দিয়ে তো। তখন আমরা মনে করছি চাচার গেছে নিয়া দিলে ওকে খামি। তো তুই পড়ছস তো? জি। কতখান পড়ছস? 3 পর্যন্ত পড়ছিলাম, পরে কলম চুরির কারণে স্কুল থাকি বাইর। কলম? পয়লা কলম কার লইছো? শিক্ষিত চুর। কলম মারিচ্ছ, সহপাঠী। ও চাচা, ওগুর চুল দেরায় নি? চুলো বাজ পড়ি গেছে লাগে। ওই ভাই, দেখি জানতে ভাই, চুল দেখায়। ও, এই, বাজার সময় বারস না। টিনর চলে দিতে না মানে। আন্না ফাক্কার চলে থাকতে। বাজার সময় বারস না। ও যদি চুল না থাকতো, তো ডাইরেক্ট মুখ দিয়ে পড়ি গেল না, যদি গেল না। আচ্ছা, ওখানে হুন, তোর ট্রেনিং অইবো পরে। আর তোর নাম রোহিত নায়, তোর নাম অইলো ফাল্টন। ঠিক আছে নি? ফাল্টন। তুই অনে এলাকাত গিয়া আটি আটি দেখবে, কার গেছে গুয়া বেশি, নাইকল বেশি। ও তাই না খবর দিয়া, ট্রেনিং বাদে, অনে খবর কইবা। যাও। এরে, এরে, এগুলো মুখে দিয়ে চাইতে তো যেন বাচ্চা বাচ্চা লাগে, এগুলো তো কাম অইবো। বাচ্চা, ও, হো, বা, হে তো, অনে, হে, অনে ক্লাস 3 কাম, কলম কাম লইছে, যা। ও, চাচি আম্মা, মাসুম সুরা। ওয়ালাইকুম আসসালাম। ভদ্রতা আছে। এই, এই, আমার এই, ইবা আমরা কাছে যাই না, ভাই, ভাই। দেখছো নি, আমার বাড়িত চুরিত লাগি যাবে। আমরা বলবো না। কে খামি? আচ্ছা, অখন হলো। করো না। প্রধানরে তো মোটামুটি ট্রেনিং দিলাম আইজ কিন্তু। কাম তো একটু করতে হয়। কাম তো একটু করতে হয়। অখন যাইয়া তুই বাবা যা। নয়া দোকান, সোনার দোকান, দেখছো না? ইয়াল্লা, সোনাইতে পারে। মুখ বন্ধ করো। চাচি, দোকানে ঝলমল করে। হুন না, বেশি মাতিও না। দোকানর নাম জানো নি কিতা? স্বর্ণালী জুয়েলার্স। যদি দেখো ফুয়া বনো, আগলো সালাম করি আইবে। যদি দেখো বাপ বনো, বাপে চশমা ছাড়া দেখে না। একজন গিয়া বইবে, বইয়া কইবা, "চাচা, চশমার ফ্রেমটা তো বড় সুন্দর, ইগু কই থাকি বানাইছো?" এরে আমি যাই। দৌড় যা। আমি সোনা লওয়াত যাইমু। নিরাই ঘরর বেটি। ফ্রেমটা কই থাকি বানাইছো? কইয়া ওলা ফ্রেম লইয়া একজনে আতো জোর করবা, আর আরকজনে সিস্টেম করে দিবা। বুঝছো না বিষয়টা? সোনার দাম মানে বহুত দাম। যাও, ও খানটাই যতদিন ট্রেনিং কিতা করলায় না করলায়, ওটা করিয়া যাও। হনো মাপিয়া নিতাম কিছু। মাপতে কিতা বে, লইয়া আইতে পকেটো করি, আবার মাপতে কিতা? এগিয়ে ফেরে, আর বাদে কাম লওয়া বাদে, সামানা দেখ মনে করলা তোমার সামলাই দিছো, ইসে মনে করলা তোমার তার চশমা তারে পিন্দাইয়া দিয়া, লাম্বা করি সালাম দিয়া। ই কামটা যদি করিতাম পারি চাচা, তে তো আমরা বিয়া শাদি তো আরেক কথা হলো। এই, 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 তার বিয়া লাগছে মনে হয়। হয়, সালাম তো ডেইলি করো, কাম তো তুমি করতে হবে। আইজ করলি মনে। রাস্তাঘাটে মানুষ পাইলে, যারা মনে হলো শার্ট, পকেট উলি শার্ট মানে পিন্দে, বুঝছো না বিষয়টা? চাইয়া দেখবা, ইনো আছে। চাওয়া বাদে কইবা, "আমরা তো না কাম করলাম, আপনে আমরার লাগি দোয়া করইন, যেন আমরা সুন্দর অইয়া চলতাম", এই সেই। বুঝছো না বিষয়টা? হয়, হয়, হয়। তো যে চাই তুই কেন উঠে কইবো, "বালা, সুন্দর অইয়া চলতে আমরা তো দোয়া করি।" বলে, "তো আমারে দোয়া করুক।" ও দোয়া মাথা নিচা কথা করে কইবা, "আমার একবার তো বুকুত নৌকা, আমার তো বাপ নাই, চাচা নাই", কইলা বুকুত লইবা। বুকুত গেলে ও দরবার, ধরে ই এত বাড়ি হামাই গেছে। ও, সোনা, বুঝছো নি ভাই? দুয়াটা গ্লাস লইলে, লইয়া মনে হলো, সালাম, সালাম দিবি। সালাম দিয়া আবার বিদায় দিলে। ঠিক আছে? ওই রে ভাই রে তো, ও চাচা, হ্যাঁ? ও চাচা, তোমার বুদ্ধি রে বাছা, শুনি চাচা। ফট করি যাও, ফট করি যাও। ফট করি যাও। দেখিও, আইজ যদি কাম লইয়া না আইতে পারো, দুইজনরে এমন বাড়ি দিমু। আইজ আবার জিন্দেগি তামাম। ইতা তো খানো খা খাওয়াইরা, একটা দিন তো দেখি না কামে আইছে। ইতা তো খালি ইতা, ই আম কাটন ইতা চুরি করি দিছে। ও তো খালি গুয়াটা লইয়া, ইতা করতে, ইতা করতে আছে। অখন কথা না, ও বয়সে নিজে ফিল্ডো যাবা। দিওগুরে তো একবার ছোট বান্তনে করিয়া তুললাম, কিন্তু কুটরা না দেখি তা করলাম। আমি তো মনে করছিলাম আমার যোগ্য উত্তরসূরি অইবো, দেখলাম না, দুইটা ফাটা আর মান্ডা, ও কথা। আরে ভাই, ইয়াল্লা, কারেন্ট এটা হালত করে। ও দিয়ে, ও দিয়ে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাতিজি, তুমরার খবর কিতা? জি, ভালা আছি। ভালা আছো তো? জি, ভালা। তো কই রওনা অইলায় তুমি তাই? চাচাজি, আপনে হুনলে খুশি অইবা। আমরা তো দুইও ভাইয়ে ইটর ভাটাত অউ চাকরি লইলিছি, বুঝছইন নি? খুব কষ্ট করিরাম, খুব কষ্ট করিরাম, কাম করিরাম। ওই যে রইদে রইদে জ্বলি যায়, ওদিকে ফিট উঠে পারে খালা। রাইত দিন কাম করি। হাছাউ নি তুমরা দুইজনে ইটর ভাটাত কাম কররায়? জি, জি। জি, চাচা। আমি খুব খুশি অইছি, খুব খুশি অইছি। খুশি অইছইন? জি, জি। খুশি অইছইন? তে অয়। একটু দোয়া লইলাই। একটু দোয়া করুক আমরার লাগি। অয়, আমি দোয়া করি তুমি তাইন ভালা থাকো, আরো বড় অও, সুন্দরভাবে চলাফেরা করো, যাতে কেউ তুমরারে কুনু দোষ দিতো পারে না। না, না, ইগু তো ঠিক আছে, দোষ দিতো না। ইলা দোয়া করলে তো অইতো নায়। ঠিক না? মানমু রে বা ইলা দোয়া। ইলা দোয়া মানতাম না চাচাজি। আপনে আপনার বুকুত নেউক্কা। তো বুঝমু অন্তর দিয়া দোয়া করছো। অন্তর তো অনর ভিতরে থাকে না নি? বুকুত আইতায়? আও, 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 আও। অয়। দোয়া করবা ভালা লাগিয়া। চাচি, আও, তুমি আও। আমারে দোয়া করুক্কা। এই না, আসাইতে না কিন্তু। নাই নি। দোয়া লইলিছি আমি। ও, জি আচ্ছা। তে আমার ভাইয়ে লইলে যে, তা আমি লইলে, তাই একজন লইলে, তার দোয়া দি আমি চলি যাইমু। আমি অন্তর তনে দুইজনর লাগি দোয়া করছি রে বা। জি। খুব খুশি অইছি। জি, জি। তুমি তাইন ভালা অইয়া চলো, যাতে গাঁওর কেউ একটা কিচ্ছু কইতো পারে না তুমরার বিরুদ্ধে। জি আচ্ছা, তে আমরা যাই গিয়া এখন। আচ্ছা। দোয়া করইন যা। দোয়া সব সময় করমু, সব সময় করমু। আসসালামু আলাইকুম। ইয়া আল্লাহ। ফুয়া দুগু কামো লাগছে। আমি মন ভরিয়া দোয়া করি, তা ভালা অউক্কা। এ ভাই, দোয়া ভালা থাকি লইছত তুই? অয়, অয়, ভালা করি লইছি। একবারে ভিতর উত্তর খুলিয়া লইছত। অয়, অয়, যে চালাক, বুড়া বেটা যে চালাক, ভিতর পকেটো রাখছে তো বেটা। ওই দেখ। এরে, ইগুন কিন্তু তুমার আমার, ইগুন তোর কথা চাচারে কওয়া যাইতো না। মানে লিক অইতো না। অয়। এরে হুন, আজকে তো আমরা 60 ওয়ালা। পয়লাউ সুন্দর করে কাম লইলিছি। ও। চাচায় যে সোনার দোকানর কথা কইছইন, আশা করি কাম অইযিবো। কাম অইযিবো রে ভাই। তোরে তো বিশ্বাস নাই, তোর আমার একটু লাগি গেলে নু কই দিবে। না, কইতাম না। ইগুইন্তর কথা কিন্তু চাচারে কওয়া যাইতো না। বাটো যাও, বিসমিল্লাহ, বাটো যাও। নয়া নিলাম, আমি তো খরচ করতাম না। তুই তো খরচ করবে, এর লাগি। कोई सच आदमी नहीं है, सब चूर है, सब चूर है, सब चूर है, सब चूर है। जूता चूर है, मोजा चूर है, तेना चूर है, बालिश चूर, सब चूर है, चूर चूर है, चूर चूर है, चूर चूर। कोई सच आदमी नहीं है, सब चूर है, सब चूर है, सब चूर है, सब चूर है। ए, बदना चूर है, है, डेग चूर। কিতা অইছে? সুন্দর গাইরায়, গাও। আমি তো সব ভাষায় গান জানি। আচ্ছা, ফার্সি ভাষা? ইংলিশ? তুমি তো বুঝবায় না, কইল জানুন না। कोई मेरा दिल दा हाल न जाने ओ रब्बा, ओ कोई मेरे दिल दा हाल न जाने ओ रब्बा। বুঝছি, বুঝছি। ঠিক চাও, ঠিক চাও, ঠিক চাও, দেখো, এটা কাম আচ্ছা, চাইন, তোমার সুরা দিও গেলা কইতে। এর লাগি তো গান গাইরাম। কই মেরে, কেউ তো আমার দিলর হালচাল অবস্থা জানে না, আমি কোন চিন্তার মাঝে আছি। আমার বডি হনো, মন তো হনো। ফাটার বাচ্চা, ফাটার বাচ্চা যে গেলা, কোন ডাকাতি কররা। কাম ঘটাইতে পারবো নি। এর লাগি তো কইরাম, যদি লাগি যায় দুই মার দুই আঙ্গুল, তে মনে করলা কাম চাই, এনো চোখ বন্ধ করি। চোখ বন্ধ। আচ্ছা। লাগছে নি, লাগছে নি? লাগছে, তবে আঙ্গুলে আঙ্গুলে নায়। আঙ্গুলে আর আতর গাদায় মারিছো। মারিতা সুরাইনটা মনে হয় পারতা না, এর লাগি তো। গাইবায় না তো, গাইবায় দি মারো, ভাই। বলা। তুমি লাগাও, আমি পারতাম না। দেখি। ইয়া আল্লাহ, বিসমিল্লাহ। আমার দিলর হালচাল তুমি বুঝবায় না। कोई मेरा दिल है, कोई मेरा दिल दा हाल न जाने ओ रब्बा। হ্যাঁ, লাগি গেছে। ও সুজা ভাই গো, ও ভাই গো, লাগছে রে? লাগছে, লাগছে, লাগছে। সোনা দানা, দামি গহনা, সোনা দানা, দামি গহনা, তুমি গাছের পাতা ছিঁড়ে কইও আমার গহনা। ইউ তোমার গান, আমি গাইলাম। আসো ভাতিজারা, আসো। এরে, এরে। তোমাদের হ্যাঁ? খারাপ, সোনার লেখেছে আমারে দিলাইয়া। তোমার, তোমার আমার সব। বেশি হচ্ছে না? বেশি আর কিছু দেখি। কিতা বে? এই, তুই কারেন্ট লাগাইছিস নাকি রে? এটা তো টাইলস পাল্টি গেছে গো। ও কই গিয়া? আঙ্গুল তো লাগলো। এই, আমারে তো কইছলায়, আমারটা ঠিক হইছে না, তে তোমারটা কিলা ঠিক হইলো? তোমারটা লাগলো নি, ঠিক হইয়া লাগলো নি? লাগছে, লাগছে, তো দুই জায়গাত লাগি গেছে। চাচা, সবটি আমার গালর ডাইন সাইডে দি লাগছে। এই, তুই কি ধরা খাইলে গেলে রে? এই, সুরে বাচ্চা, নামও কইছো নি আমার? এই, ধরা খাইছে। মাইলর ফুয়াই, দুইটা মাইল, দুইটা মাইল, হুঙ্গা মাইল অকল। তুমরার কাছে কুনু কাম অইতো না। হে? ও করলাটা কিতা? করলাটা কিতা? আর তুমি তো কইছো ঠিক আছে, তুমি তো কইছো। তুমি তো কইছো আগে নাচ, আগে নাচছো, আগে নাচছো তো বেড়া লাগাইছো। এই, তুমরা কুনদিন কাম করতায়? তুমরা কুনদিন কাম দিতায়? তুমরারে আর কত প্রশিক্ষণ দিতাম? চাকরি দিনও হারাই দিমু। এই, এটা মানছে বসছে, এখন তুইও মার মারি দিতে, তুইও মার মারি দিতে, তুই আরো সান্ত্বনা দিতে, তুই আরো কান দিতে। তুই করে বাতাইছে, দেখলাই নি? না, এগু রাগ করে ছুটে গেছে, চাচি। এখানে আমার চাচা মাইন্ড করতে হয়। তুমি আঙ্গুল দিও না। চাচা, আমি, আমার মুয়া বন্ধ হইয়া, আমার ফাত্তি আর ওই ইকা উকা মারছে। এই, তোর চাচায় যদি তোরে মাইরর কৌশল শিখাইয়া দিলা, কিলা মারলে, কিলা সিলাইলে, তে তোমার এই অবস্থা কেনে? কামে আইছে না, খাওয়ার মুড়া দি ইকা উকা হারাইছে। হারাই দিছে। বেকার হাওয়াই রে। আমারে দি রান্দাও কেনে? আমার ফিল্ডো যাইতে হইব। এই, এবার যদি ফিল্ডো যাইবে না, তোরা তো এক দোকানে পাঠাইছি বে। দোকান সাত আটটা লইয়া আইমু গিয়া। ওরে মা, তুমি যাও সিঁড়ি দিবা। তুমি গিয়া সিঁড়ি দিবা, গিয়া দেখো। তোমার বাবার এ? তোমারে চ্যালেঞ্জ দে। তুই আমারে চ্যালেঞ্জ কররে নি? তুই চ্যালেঞ্জ কররে আমারে? তুই মার, তুই কুত্তা। চ্যালেঞ্জ কররে নি? মানুষ সচেতন, চাচা। আপনে মাততা না। তুমি মাতানোর মতো নায়, তুমি খালি ফেন্ডা ভরে ভরে খাইতে পারবা, বুঝছো নি? তা কইলাম না। শোনো ভাই। তুমি মাতো। মানুষ সচেতন। এই, মানুষ যত সচেতন হোক, তুমি তারা থাকি আরো বেশি সচেতন অইতে অইবো। আর না অইলে তুমি চুর কেনে? হ্যাঁ? ও, চাচি, গুল্লি আছে নি? বিষ। গুল্লি? তোমরা এখন জানো, কোনো করে কোনো গুল্লি উল্লি নাই। এই, যে কোনো রইদো যাবো, রইদর তাপে শরীলর বিষ কমিয়া যাইবো। যা। আমি আজকে ফিল্ডো যাইরাম। তোমরারে দি কুনু কাম অইতো না, নিজে ফিল্ডো যাইতে অইবো। ওইখান যদি আগে হুনতায়, আমার কথা কেন যদি আগে হুনতায়, চাউল কয়টা কম লাগলো? ওই, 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 ওই। ইতার খানি বন্ধ, খানি বন্ধ দিও এটা। গো মাই, যে সুরে মাতো। এই! আমার মুখে কাউন্টার লইছে, আমার বউর মুখে কাউন্টার লইবে। ছাত্তি দি ফারবারি কিতা বানাইছে? বুয়া, বেটা মারবো, তুই যা, যা। ইতার খানি দিও না, খানি দিও না। রইদো যাও, যাও, রইদো যাও, যাও। রইদো যাও। যাও। যাও, নামও কইছো না তো। উঠ, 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 ফাটা হচ্ছে। উঠ, উঠ। এরে, সাবধানে যাই। সাবধানে কিতা? তিতনার মধ্যে কইতে আমার লগে চ্যালেঞ্জ করি দিচ্ছি। কিতা ধরা হয়ে গেল কিনা এটা? না, ফু দিয়া দিছি। ধরো না, খাইতে না, যাও। বর্দু আছে। ওটা খানি বন্ধ। আই নিজে কাম করো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি সুন্দর অইছা? অয়, ভালা আছি। অত পেরেশানি করি কই রওনা অইছো? পেরেশানি বলতে দুনিয়াটু পেরেশানির জাগা, বুঝছইন নি? আইজ এক জিদ করিলিছি। আল্লায় যেতা করইন, আইজ এক জিদ করিলিছি, বিশাল বড় জিদ। কিতা? বেশি কুন্তা নায়। অউ ভাত আকি। নরকা জিদর ভাত খাইন না চিবাইয়া ফালাইন। খাই আর না খাই চিবাইলিমু। তিতনার মাজর ফুয়াইন, বুঝছইন নি? আমারে কাউন্টার দে। বুঝছে না তো চাঙ্গে বাস ঘটনা কেমনে দি যে ঘটাইমু। অউ এক জিদ ধরছি। হকল জিদ কওয়া যাইতো না। যাই হোক, আপনে ই লাল চামড়া লইয়া, ই লাল সূর্যমুখা যাইরা যেন, অখানে জরিয়ানু ফুরিয়ানু ছারখার অইযিবা। হ্যাঁ? লাল চামড়া কালা অইলেও যাওয়া লাগবো রে ভাই। এক দরকারে বারাইছি। তুমি কই যাইরায়? দরকারে বারইছি, বিনা দরকারে কেউ কুনুখানো যায় নি। যাই হোক, ঘটনা অইলো গিয়া, ঘটনা শান নজুল তুরা কইলে। সুন্দর করে ভাইসাব, জীবনটা বৃথা গেলো গি আপনার। আপনে তো মানুষ সুন্দর আছলা। আপনার যে রং রূপ, যুদি গো আমার থাকতো, বিয়া করলাম নে 13 খান, বুঝছইন নি? আপনারে কত করে বুঝাইলাম, বউ তো খাইলছো রকালে, বুঝছইন নি? কপালো টাটা করা, চুল উল হকলতা গেছে গি। চাইলে কিন্তু অউ সময় আমি বুঝাইছিলাম যে সময় সময় বিয়া খান করি দিতা পারতা, কিন্তু করলা না। অনে কিতা অর, দেখছইন নি? অত যে লুঙ্গি ফিন্দা যেখান নিজে ধইয়া দেওয়া লাগে, বউ থাকলে কিন্তু ইখান ধইয়া দিলে অয়। এই যে মনো লগে বাড়িত যাই এক কাপ চা দিতো, এখান হাত পাখার বাতাস দিতো, কে দিতো? আপনার আছে নি কুনু? ফুড়ি এগু আছলে আমরার গুড়ি বেল দিলাইছইন জামাইর ঘরো। হুনলা না আমার সময় সময় মনে করছইন আপনে দুশমনি কররা। আসলে দুশমনি শুনি না, আমি বালাই করি মানষর। কিন্তু আপনারা বুঝইন না। সব সময় আপনে দেখা গেছে এলাকার যে কুনু বিষয় আসে লাগলে কইন, "আচ্ছা, কাট্টুশ আলীরে আনো।" তার গেছ থাকি ইনো কুনু জিনিস বারই অইতো পারে। আপনে অউ জিনিসটা কেনে করইন, কুনু কারণে করইন, আমারে কউক্কা চাই। হি, আমার ভাতিজাইন্তে হিদিন কইছে, আপনে বুলে হকল সময় মানষর দুষ্কৃতি করইন, আপনে আমার বদনাম গাইন, কেনে, কি কারণে? ওবা, বদনাম উদনাম কেউ করে না। তুমিতাইন বাদ কাম করো, এরলাগি আলোচনা সমালোচনাত থাকো। বালা কাম করো না কেনে? ওই আপনে তো খালি দেখইন আমি বাদ কাম করিলিছি। আমি যে বালা কাম কররাম, আমি কিন্তু আপনে দেখইন না। অখনো জানইন নি আপনে কিতা কররাম আমি? তুমি কিতা কররায় বাবা? ব্যবসা, ব্যবসা কররাম। কিতার ব্যবসা? ব্যবসা মনো করিলউক্কা, হুনিয়া তো পয়লা খারাপ পাইতা পারইন, বাদে কিন্তু কিবার ভালা অইবো। বুঝছইন না, বাজারে বাজারে যাই। গিয়া উন্দুরর ব্যবসা। এখন উন্দুরর উপদ্রব বেশি। উন্দুরর ব্যবসা না উন্দুর? উন্দুরর ঔষধর ব্যবসা। ও আচ্ছা, আচ্ছা, আচ্ছা। বুঝছইন না, বাজারে বাজারে গিয়া বিভিন্ন জাগাত গিয়া বই। বইয়া গিয়া মনো লগে উন্দুরে মানষে কদুর জার কাটি বেড়াইতে, ধান খাই বেড়াইতে, ওটা খাইলা, ওটা খাইলা। ওটা বিষ আমি আনছি, আইনা প্রত্যেক বাজারে বাজারে বইয়া মনো লগে মাইক এটা লইছি, লইয়া মাইকে ডাকি ডাকি মানষরে, যে এই যে আউকা নেউকা, দেখা উন্দুরে কদুর জার কাটিয়া ছারখার। ওলা কইয়া কইয়া ব্যবসা কররাম, বুঝছইন নি? আরো আছে, বীজর ব্যবসা কররাম, উরির বিচি, কদুর বিচি, হকল জাতর বীজ আকি মিলাইয়া বাজারে ব্যবসা কররাম। তাইলে আমি যেটা বুঝলাম, আমরার যত কৃষিজাত উপকরণ সব আমার গেছে আছে, সব ধরনের বিষ আছে, সব ধরনের বিষ। খুব খুশি অইলাম, খুব খুশি অইলাম। দোয়া করইন যেন আপনে। দোয়া করমু। আপনে কই যাইরা? আমি দেখো বাতর বেদনায় লড়তাম পাররাম না, অউ যাইরাম একটু ঔষধ আনাত। ঔষধ আনাত? অয়, ফার্মেসি বায় যাইমু আর কি। হালায় বাতর ঔষধ আনাত যাইতো। তে তো মাল লগে। লুঙ্গি ফিন্দে, লুঙ্গির তো কুনু পকেট নাই। পকেট তো উফরেদি দুয়া লইলাই। কিতা বে, ইলান চাস কিতা, কিতা কুনু ঘটনা না কিতা? জি না, ভাইসাব। কও। সপ্তাহ পরে আপনে মুরব্বি, আপনারে শ্রদ্ধা করতাম। আপনার একটু দোয়ায় হয়তো আমার ব্যবসা অনেক উফরেদি যাইতো পারে। আজকে হয়তো রাস্তাত বইয়া মনো লগে উন্দুরর বিষ বেচরাম। ইনশাআল্লাহ, ইলো অইতো পারে ফাইভ স্টারো বইয়া বিষ বেচতাম পারি। মানে শরাব বেচতাম পারি, হাওটা তো বিষ, খাইয়া মানুষ মরতো আর কি। যাই হোক, একটু কোয়ালিটি ব্যবসা থাকলো না, আমারে একটু দোয়া করি দেউক্কা। হয়, আমি তুমার লাগি দোয়া কররাম। না, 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 বুকুত না, বুকুত না, বুকুত মিলিয়া মায়া লইয়া যাওগি। বুকুত মিললে তো মায়া লইয়া যাইতাম, বুঝলাম না বিষয়। না, আমার ভাতিজাইন্তে লাগাল পাইছে। ইতারে তো কইছলাম, দোয়া লইয়া বুক থাকি মায়া লইয়া যাইতো। কাম মনে লইছে। চুরা বাইচ্চাইন্তে তো আমারে কইলো না। বাতে মরার ফুয়াইন, দিওগুরে ফাটাইছলাম, কুনু কামর নায়, কুনু কামর নায়। ও কারুসুল চাচা, ও চাচা, হারুকা। বাবা, তুমি আমার দোকানে দি গেছলায় নি? কিতা? আমার দোকানে দি গেছলায় নি? তোর কিতার দোকান? সোনার দোকান আর কি। তুই সোনার দোকান খুলছস? অয়, অয়। ইয়া আল্লাহ, আল্লাহ তোর ব্যবসা বালা করুক রে বাবা, আমি তো জানি না। ও হুনলাম তোর মুখ থাকি বললাম। বাবা, খারাপ যাইও না কুনু ভাই। কিতা? আমার বাটে লাগে তুমি গেছলায় আমার দোকানে দি। আচ্ছা, এক কাম করো, আত তুলা দেও। কেনে আত তুলা দেও? আত তুলা দেও, আত তুলা দেও। আত তুলাইতাম কেনে? আত তুলা দেও। আমার তো পেটো বিষ, আমি পেটো তো আমার গরম পানির বোতল লইয়া যাইরাম। আচ্ছা, বোতল। না, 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 আমার পেটো বিষ। কিতা আত দিতে? আত তুলা দেও। আত তুলা দেও, কেনে? দেখি আমরা। কেনে আত তুলাইতাম? গরম পানির যদি দেওয়া হয়, তাইলে ছাড়ি দিমু, যাইবা গিয়া। কেনে তোমরা পুলিশ না তার ঘরে? এ, তোমরা, এ, তিতনা বাজার ফুয়াই। চাচা বেশি মাতছো না, আত তুলা দেও। কিতা কছ রে, এই সানি? আত তুলা দেও। এই। এ বদরুল, শক্ত অই ধর। কিতা? আত তুলা দেও। আত তুলাই দিলাম, কিতা কিচ্ছু নাই। এ? এই, ইগু গরম পানি পানি। না, না, ইগু তো ব্যাগ, ইগু আমার ব্যাগ। চাচা, এ বাদ রে। লো। এই, এই, বাদ। এই, এই। ব্যাগ লো, ব্যাগ লো, এই, আগে ব্যাগ লো, ব্যাগ লো, ব্যাগ লো। বান। আস্তে, এই, আস্তে, আস্তে দে রে ভাই রে। এ ভাই, ভাই। চাচি দেখি এবো আইন না। ভাই রে ভাই, আজকু বেটা ধান মারবো রে। ধান মারিয়া খালি সারা রাইত খালি আমরারে কইবো, "দেখছত নি আমি কিতা করছি, দেখছত নি?" চাচার যে বুদ্ধি, সাবেক সোনা। সাবেক রে ভাই পুরানা। রে, সাবেকে আনবো আজকে রে ভাই। তোমার তানোর চাচারে কিতা তোমার তানোর লাখান পাইছো নি, হে? খালি যে ফেন্ডা ভরি ভরি খাও, খানি আয় যে। এগুন তো এই যে খানি খাও, এগুন তো হালাল করে তো খাইতা। আইজ পর্যন্ত একটা দিন হালাল করলাই নি খানি এগুন? গোয়াল লেম্বু আদা দেখবায় নি। দেখবায় নি। তোমরারে আসলে তাইন বেকামা খাওয়াইন। ও যে আমি অত কষ্ট করি রান্ধি, ইটা বেকার। এগুন মাত শুনিস না। বইয়া বইয়া খার আর যে করে। তাইন আইলে দেখিও রে, আমার তাইনে যে সময় কুচ ভরি ভরি লইয়া মানে দেখে হিকিও, হিকিও। একবারে শরম করে, খানি যে খাও, কোনটা হালাল করে খাই। ও মাই, তোমার আল্লাহর দোয়াই। এমনি বদন লড়াইতাম পারতাম না, তোমার আল্লাহর দোয়াই। আস্তে দে রে ভাই, আস্তে দে। দিলে ডাকে, চাচি, চাচায় বড় ধান মারবা আইছে। ও মাইলর ফুয়াইন রে, কে ধরবে আমারে বে, ধরবে। ধর, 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 ধর। ওই গো, ওই গো, ওই গো। উঠলে ভাই। এই, ঘুরো, ঘুরো, ঘুরো। চাচি, চেয়ারে ধরো। ও চাচা, ও চাচা, ও চাচি, ও চাচা। ও চাচা। ও মাই গো, এ যে সইতা, সইতা, আচ্ছা, ওনো রাখ। সইতা। ও চাচা, ই নাকেদি রক্ত আর গেলাসে মনে কাটি নিছে। সোনার দোকানর এই গেলা, মাথা দি মনে ডুস মারিছিলা। চাচা, মাল কই? হাত দি তুই মাথায়, মাথা দি তুই মাথাত গেলা কেনে রে বা? এতে মালর মারে চাচা গুজই। চাচা, মাল কুনে? শোন না। ইয়াত পালানি। ও চাচা, তোমার কিতা অইছে? মাল? ও, কিতা অইছে তোমার? চাচা, সোনা কই বা? মাইনষে ইয়ার্কি মার। ও দুর্গেনি। ও চাচা, ও ভাই, ও ভাই, তুমি এনে মারো কিতা? খাচ্ছি। ও চাচা, মাল কই? না ভাই, খেয়েছো? না, না, করবে, ও যে সোনা, সোনা করিস না জানি। ও সোনা কো? কোন রাখছো সোনা? কিতা অইছে ঘটনা কও না কেনে? তুমি যদি না মাতো, তাইলে আমরা কিতা বুঝমু? ধরা খাই গেছি। হ্যাঁ? ও চাচা, চাচা, কে ধরলো? কোনে ধরলো? ধরবো আর কে? যার খুয়া গেছে, হেউ ধরছে। কোনে ধরছে? ও, কোন জায়গা ধরছে বা? কোনে? আমার বাড়ির মতো মুখ। ইয়া আল্লাহ, ইনো ধরছে তো দৌড় মারি বাড়িত আইলে না কেনে? দৌড় কিলা দিতে? তিন গো। ফাটার বাচ্চা। আমি তো কইছিলাম বুদ্ধি খাটাই আইমু। ফিতনার মাজর ফুয়াইন। বুঝছিলাম না হাত তুলি দিব করিয়া। অত শক্তি। ইতাই মনে হয় বক্সিং করে। হউ যে রশি লাগাইল মাঠ আছে না নি? ও, ডাব্লিউ। ডাব্লিউ ডাব্লিউ। হউ হন না? হউ হন না? তিনে গিয়া তুষাতুষি করিয়া। চ্যাম্পিয়ন অইছে। এরপরে কর্তৃপক্ষ তারার খেলা দেখিয়া খুশি অইয়া তারা তিনগুরে তিনটা সোনার বেল্ট দিয়া কইছে, "তুমরা যাওগি তুমরার দেশো, তুমরা যদি ইনো তুষাতুষির খেলা খেলাও, ই দেশর মানুষ অকলরে মারিলিবায়।" অউ বিদায় দেওয়া বাদে অউ যে তিন টুকরা বেল্ট, সোনার বেল্ট, অক্সিনতায় দেশো লইয়া আইয়া ভাঙ্গিয়া টুকরা টুকরা করিয়া আইয়া খুলিলিছে সোনার দোকান। আর আমি গিয়া তারার দোকানো আত দিলাইছি রে পুত রে। আর তো তারা তুষাতুষির খেলা খেলতে পারের না। অউ যে রশির মার যে একটা, অন থাকি বারইয়া আইছে। আর তো বারইয়া আইয়াও পাইলিছে আমারে কুকর্মর মাঝে। একটা তা মিস নাই, এই মিস নাই। নাকে মুখে, গলায় গর্দনায় যেবায় পারে অবায় মারছে। আস্তা শরীরো মারছে। অয়, আড্ডি আর আড্ডি রইছে না, মিল্লাত পাউডার। কইরা না চাচা, অউ আমরারে ট্রেনিং দিবার সময় যে মানুষ বেশি অইলে মারলে একজনর আতো ঠুসে আরো জনর আতো পড়ে। ইটা মানুষ ওই, ওই, মুখ বন্ধ কর। ইটা তো এগু 100-র সমান। ইটা চ্যাম্পিয়ন কইরা হুনে না। তিনগু 300-র সমান। আর এখন তুষির রে পুত, ইটা 12-13 কেজি ওজনর অইবো। তুই তো দৌড়িও বড় হওয়ার কথা না। না, দৌড় কই দিতায়? যেমনে ধরছিল, অউ ডাকনার মাঝে। তানোর শরীরো জোর আছে। ওই, ই সময় লাগছে কবুতর কুফতর, কবুতরর বাইচ্চা যে কুফতা কিবা করি না ধরইন না। অউ লামি অই গেছে কবুতরর বাইচ্চা। আর তারা ধরিয়া দানা উনা একবারে ছেঁচিলিছে রে পুত রে। মনো করছিলাম আমি সাবেক গুন্ডা, কিন্তু বুঝছিলাম না অউ মার থাকি বারো ওরা পিলার অকলে ধরিলিবা রে। হ্যাঁ। তুমি দাদা খানা খানা দিচ্ছি। ও চাচা, হ্যাঁ। মানুষ তো অখন সচেতন অই গেছে। হ্যাঁ। তে আমরা এক কাম করি না, অউ ব্যবসা বাদ দিলাই চাচা। ওই রে বা চাচা, অখানতা একটু চিন্তা করো চাচা। দেখছো নি, আপনে সাবেক অইয়া কিন্তু পারছইন না চাচা, রুই লাখান ধরি দিছে, দেখছো নি? সাবেক? ও পুত, অনে দোকানো, মার্কেটো, বাড়িত চাচি টিভি লাগাইয়া তো রাখছে। ও চাচা। চাচি টিভি। চাচি না। তে? CCTV. অইছে, বেমানি মানুষ অখান কইলেও অইছে। অইছে, অখান বাদ দিছে। হ্যাঁ। কও বাদে। অখন ই ব্যবসা আর করা যাইতো না। আরে ভাই, ইগু করা যাইতো না। না। কারণ ডাকর এক কথা আছে না নি? চুরর 30 দিন আর সাউদর একদিন। সাউদে যেদিন ধরিলিবো, শেষ। আমারে ই যে বাদাম দিছে, আমার মনো অয় আর আমি জিন্দেগিতে আতালাবড়ি করতা পারতাম না। হ্যাঁ? অনে তো ডাক্তারো আপনে যাইতা পারতা না সরো। হ্যাঁ। ইয়া শ্বশুর ফার্মেসি থাকি অউ রুগর নাম কইয়া, হ্যাঁ। অউ দোনো কুনানো কুনানো মাইর খাইছইন। হ্যাঁ। ওষুধ লইয়া আইও। হ্যাঁ। আমি যাইতাম নায়, আমার ডায়াবেটিস আছে নি। তুই যা। এই, তুই মুখ ঘুরিয়া যাইস, চোখ দুইটা বাইন্ধ। ভাতিজা অকল রে। ঠিক আছে। এই, সুজা কর, সুজা কর। হামাই গেছি। তুমরারে এখান কথা কই। হ্যাঁ। আমি যে মাইর খাইছি, আমি মনে অয় দুনিয়াত বেশি দিন বাঁচতাম না। ধরো, ইটা কিতা মাত? ও চাচা, বললো কি মানে মাত? কুবুলি হান্তা বলবা না রে বা চাচা, কুবুলি বলবা না। কিন্তু রে পুত, তুমরারে আমি সুশিক্ষা শিক্ষিত করলাম না, চুর বানাইলাম। আইজ যুদি ভালা শিক্ষা দিয়া তুমরারে বড় করতাম, মরা পরে নায়, অউ কথা মনো করিয়া কয়বরো গিয়া আমার লাগি দোয়া করলায় নে, উবাইয়া কইলায় নে, আমারে চাচারে কয়বরর আজাব থাকি মাফ করো। ও চাচা। তুমরারে যে শিক্ষা দিছি, আমার মনো অয় তুমরা যুদি রাইত বালিশো মাথা লাগাইয়া চিন্তা করো, তে বদুয়া ছাড়া আমারে দোয়া করতায় নায় রে। দুনিয়ার লাগিও ভালা কাম করলাম না, আখেরাতর লাগিও ভালা কাম করলাম না। আমি অখন কিতা লইয়া পরপারো যাইতাম রে? দুনিয়াত অত জাতর চুরি করলাম রে, তেরা মিয়া জেড ইসলাম। আমল ইমান তো চুরি করা যাইতো না।